కీర్తనల గ్రంథం 23వ అధ్యాయం 1 వచ్చిన మై ఫోన్కి అప్పుడు నాకేం కలగదు. మత్తయి సువార్త 7వ అధ్యాయము 7వ వచనము. అడుగుడి మీకు ఇవ్వబడును, వెదకుడి మీకు దొరకును. నిర్గమకాండము 20వ అధ్యాయము 12వ వచనము. నీవు దీర్ఘాయుష్మంతుడవగునట్లు నీ తల్లిని నీ తండ్రిని సన్మానింపుము. సామెతల గ్రంథము 20వ అధ్యాయము 22వ వచనము. యెహోవా తొరదు తన పెద్దతనము, ఆయన నిన్ను రక్షించును. ఎఫెసీయులకు రాసిన పత్రిక 4వ అధ్యాయం 25వ వచనం. ప్రతివాడును తన పొరుగువానితో సత్యమే మాట్లాడవలెను. మార్కు సువార్త 16వ అధ్యాయం 15వ వచనము. మీరు సర్వలోకమునకు వెళ్ళి సర్వ సృష్టికి సువార్త ప్రకటించుడి. కీర్తనల గ్రంథము 92వ అధ్యాయము 1వ వచనం. యెహోవాను స్తుతించుడి, మంచిది, మహోన్నతుడ నీ నామం కీర్తించుట మంచిది. కీర్తనల గ్రంథము 14వ అధ్యాయం 1వ వచనము. దేవుడు లేడని బుద్ధిహీనులు తన ఉదయంలో అనుకుందురు. సామెతల గ్రంథం 22వ అధ్యాయము 6వ వచనము. బాలుడు నడవలసిన త్రోవలో వానికి నేర్పుము, వాడు పెద్దవాడైనప్పుడు దాని నుంచి తొలగిపోడు. ప్రకటన గ్రంథము 2వ అధ్యాయం 11వ వచనం. మరణం వరకు నమ్మకంగా ఉండును, నీకు జీవ కిరీటం ఇచ్చెదను. కీర్తనల గ్రంథము 133వ అధ్యాయం 1వ వచనము. సహోదరులు ఐక్యత కలిగి నివసించుట ఎంత మేలు, ఎంత మనోహరం. సామెతల గ్రంథం 9వ అధ్యాయం 10వ వచనం. యెహోవా యందు భయభక్తులు కలిగి ఉండుటే జ్ఞానులకు మూలము. కీర్తనల గ్రంథము 84వ అధ్యాయము 10వ వచనము. నీ ఆవరణములో ఒక దినము గడుపుట 1000 దినముల కంటే శ్రేష్టం. ఎఫెసీయులకు రాసిన పత్రిక 6వ అధ్యాయం 2వ వచనం. నీకు మేలు కలుగునట్లు నీ తండ్రిని నీ తల్లిని సన్మానించుము. సామెతల గ్రంథం 3వ అధ్యాయము 5వ వచనం. నీ పూర్ణ హృదయంతో యెహోవా యందు నమ్మకం ఉంచుడి.